문문을 뜻하는 한자가 있습니다. 네. 그다음 가운데에는 날일이라는 한자가 있습니다. 아, 문문과 날일이 합쳐져서 사이간이 된 거군요. 네, 그래서 사이라는 뜻을 가지게 된 거죠. 따라가 네. 적어볼까요? 하나, 둘, 셋, 넷, 여섯, 여덟, 아홉, 열, 열하나. 아, 획선이군요. 자, 그다음 강강 한자 보면 그러면 강강이 뜻하는 한자입니다. 강강. 자, 내가 잘못 읽었습니다. 죄송합니다. 강강 강강. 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 아, 근데 제가 기억이 깜빡해서 잘 못 읽을 수도 있거든요. 좀 이상하네. 그리고 강강자 보면은 이쪽에 장인공이라는 한자가 있습니다. 자, 여기 장인공 한자는 이쪽은 이것도 강강인데. 자, 그다음 그래서 장인공과 강강이 나와서 이렇게 강강. 잠깐만, 이거 똑같은데. 자, 그래서 떨어져서 편집하면 돼, 아빠가. 볼게요. 이렇게 적습니다. 자, 그다음 다섯 번째 한자는 수레를 뜻하는 사자입니다. 따라 읽어볼까요? 수레차. 수레차. 좋아요. 수레차. 수레차. 좋아요. 수레차 한자 보면은 가운데 밭전이라는 한자가 있는데 이거는 뭔가 좀 기억이 안 나네요. 무슨 한자인지. 일단은 따라 적어볼게요. 이렇게 적습니다. 네. 자, 그다음 여섯 번째 한자는 장인을 뜻하는 공자입니다. 따라 읽어볼까요? 장인공. 장인공. 좋아요. 장인공. 장인공. 좋습니다. 장인공은 강강에도 나왔었는데, 자, 그래서 장인공은 할아버지가 신을 때 그거 장인이라고 하죠. 그래서 그래서 장인을 이렇게 보습으로 만들어서 I자를 만들어줬습니다. 이거 영어랑 비슷하네. 자, 그러면 따라 적어볼게요. 이거 세 번만 연습하시면 됩니다. 네. 자, 그다음 이건 일곱 번째 한자고요. 비단의 뜻을 가진 공자입니다. 따라 읽어볼까요? 빌공. 빌공. 좋아요. 빌공. 빌공. 좋아요. 빌공 한자 보시면 이것도 마찬가지로 집가에 배웠던 지봉이라는 한자죠. 근데 이거는 틀렸을 수도 있고요. 빌공은 원래 이렇게 적었다는 의미도 있고 아니면 이렇게 적었을 수도 있습니다. 밑에는 장인공인데요. 근데 만약에 도구가 다 없다. 그러면 통로가 비어있다면 비다는 뜻을 가진 빌공자가 만들어진 거고 호두를 뜻해 만들어진 겁니다. 자, 그다음 따라 써볼까요? 네. 이쪽 앞에 카메라를 봐주고 해주세요. 이렇게 적으면 되십니다. 자, 아, 그다음 여덟 번째 한자는 입을 뜻하는 구자입니다. 따라 읽어볼까요? 입구. 입구. 좋아요. 입구. 입구. 좋아요. 자, 입구 한자 보시면 영어 미음처럼 생겼습니다. 실제로 이거는 신처럼 만들어진 건데 이렇게 입을 벌려서 만들어진 한자입니다. 아, 그렇군요. 자, 그럼 따라 써볼까요? 미음처럼 이거 따라 쓰면 되나? 이렇게 쓰면 되십니다. 자, 그다음 아홉 번째 한자는 기를 뜻하는 기자입니다. 따라 읽어볼까요? 기기. 기기. 좋아요. 기기. 기기. 좋아요. 기기 한자 보시면 옆에 모방이라는 한자가 있습니다. 모방은 찾아볼게요. 어느 곳에 그릴까요? 하나 맞춰보세요. 가운데 있는 것 같아요. 가운데? 이 북쪽에 있네요. 네. 모방은 원래 이렇게 생겼었고요. 지금 모방은- 볼 때도 이쪽에 모방이 있습니다. 네. 한자가 모방이랑 또 다른 한자가 합쳐진 것 같네요. 네. 근데 기기는 다른 말로 깃발기라고도 깃발로 만들어진 한자인데요. 그래서 이쪽은 사람인가? 아무튼 따라 써볼게요. 먼저 모방 먼저 그려볼게요.
이렇게 쓰시면 되고요. 그 다음 쌍을 쓰고 이렇게 쓰시면 됩니다. 아, 자, 네. 그 다음 10번째 한자는 기운을 뜻하는 기자입니다. 따라가 볼까요? 기운기. 기운기. 좋아요. 기운기. 기운기. 좋아요. 기운기 한자 보시면 좀 옆으로 나와주세요. 이쪽에 안 보여. 사임이라는 한자가 작게 있습니다. 그리고 이쪽은 가마솥을 뜻하는 한자가 있고요. 살을 이렇게 밥을 만들 수도 있고 밥솥에 올려서 꼭 이렇게 밥을 만들 수 있어. 그래서 기운기 한자가 만들어진 겁니다. 하지만 쌀미자가 없어도 기운기라는 한자입니다. 아, 자, 그래요? 그게 간체 또는 부채라고도 불렀었대요. 이쪽 쌀미 없죠? 쌀미가 없어도 기운기가 만들어진다는 사실 알고 있죠? 아, 같은 뜻이라고요? 자, 써볼게요. 자, 됐습니다. 자, 그 다음 이제 인사. 11번째 이제 그만, 한자는 그만. 이제 자, 인사. 그러면 먼저 다음 시간에 만나야 돼. 그러면 다음 시간에 만나고 기록하기 위해서 골동까지 한번 해보겠습니다. 자, 그러면 네, 또 보세요.